డాక్టర్ గారు, నా పేరు ప్రియ. మా వారికి గత 10 ఏళ్లుగా స్మోక్ చేసే అలవాటుంది. ఈ మధ్య దగ్గు, గ్యాస్ట్రిక్ ప్రాబ్లం మొదలయ్యాయి. మా వారి వయసు 45 సంవత్సరాలు. తను ఎలాంటి జాగ్రత్తలు తీసుకోవాలో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మోస్ట్ కామన్గా మీరు ఆల్రెడీ స్మోక్ చేస్తున్నారు మీ భర్త అని చెప్తున్నారు కాబట్టి స్మోక్ చేయడం చాలా రోజులు అంటే ఆల్మోస్ట్ 10 ఇయర్స్ తర్వాత మనకు సిమ్టమ్స్ మెల్లిమెల్లిగా అప్పుడప్పుడే రావడం అనేది స్టార్ట్ అవుతూ ఉంటుంది. మనం ఇనీషియల్గా ఎప్పుడైతే స్మోక్ చేస్తామో అప్పుడు సిమ్టమ్స్ అనేది పెద్దగా కనపడవు. మనకి 10 ఇయర్స్ తర్వాత ఆర్ 20 ఇయర్స్ తర్వాత స్మోక్ కంటిన్యూస్గా చేయడం వల్ల దగ్గు రావడం, ఈ గ్యాస్ట్రైటిస్ ప్రాబ్లమ్స్ రావడం, లేకపోతే కంటిన్యూస్గా స్మోక్ చేయడం వల్ల ఆయాసం అనేది రావడం జరుగుతుంది. సో ఇలాంటి వాళ్ళకి మనం ఫస్ట్ ప్రైమరీ గోల్ ఏంటంటే టు స్టాప్ స్మోకింగ్. ఎవరైనా మనం స్మోక్ చేస్తే అది మంచిది కాదు మన బాడీకి. సో వాళ్ళకి మనం అడ్వైస్ చేసేది ఏంటంటే ప్రైమరీగా స్మోకింగ్ అనేది బంద్ చేయాలి. సో అది స్మోక్ చేయడం మనం కంట్రోల్ చేసుకోలేకపోతున్నాం, అంటే ఇంకా స్మోక్ చేయాలనే ఉంది, ఐ కాంట్ ఏబుల్ టు కంట్రోల్ దోస్, అంటే మనం స్మోక్ చేయకపోతే ఇంకే పనులు చేసుకోలేకపోతున్నాం అంటే దానికి కూడా ట్రీట్మెంట్ అనేది ఇవ్వడం జరుగుతుంది. మనం నికోటిన్ ప్యాచెస్ అనేటివి ఉంటున్నాయి, ప్లస్ గమ్స్ అనేటివి ఉంటున్నాయి. సో మనకు ఆ క్రేవింగ్ అనేది తగ్గించుకోవడానికి మనం వాళ్ళు ఎంత అయితే స్మోక్ చేస్తారో, అంటే 10 సిగరెట్స్ స్మోక్ చేస్తారా పర్ డే, 20 సిగరెట్స్ స్మోక్ చేస్తారా పర్ డే, దాని ప్రకారం మనం డోస్ అనేది అడ్జస్ట్ చేసి ఆ నికోటిన్ ప్యాచెస్ కానీ గమ్స్ కానీ దాని ప్రకారం అడ్వైస్ చేయడం జరుగుతుంది. సో అది అడ్వైస్ చేయడం వల్ల స్మోకింగ్ అనేది ఎప్పుడైతే మనం ఆ క్రేవింగ్ తగ్గి మనకు స్మోకింగ్ చేయడం ఎప్పుడైతే బంద్ అవుతుందో సో దాని ప్రకారం మనకి సిమ్టమ్స్ కూడా ఆటోమేటిక్గా మోస్ట్ కామన్గా కంట్రోల్లోకి వచ్చేస్తాయి.